ଗୁରୁ ବ୍ରହ୍ମ ମହିମା ଅଲ୍ଲେଖ ଶରଣ ନମସ୍କାର ଦର୍ଶକ ବୃନ୍ଦ ଗୁରୁକୃପା ୟୁଟ୍ୟୁବ୍ ଚ୍ୟାନେଲ ତରଫରୁ ଆପଣମାନଙ୍କୁ ଆଜିର କାର୍ଯ୍ୟକ୍ରମରେ ସ୍ୱାଗତ ଜଣାଉଛୁ ଆଜି ଦିନଟି ଆପଣମାନଙ୍କର ମଙ୍ଗଳମୟ ରହୁ ଏତିକି ପ୍ରଭୁ ପରମ ବ୍ରହ୍ମଙ୍କ ପାଖରେ ପ୍ରାର୍ଥନା କରି ମୁଁ ଏସ୍ କୁମାର ଆଜିର ରାଶିଫଳ କାର୍ଯ୍ୟକ୍ରମ ଆରମ୍ଭ କରୁଅଛି ଆମ୍ଭର ସମସ୍ତ ଗଣନା राधारमण पुस्तकालय स्वर्गत गौराङ्ग महापत्रको विशुद्ध विरजा पञ्जिक गणना गराइ दर्शक वृन्द आज दुई हजार एकै मसहा मस छ तारिक गुरुबार दिल्ली स्वराधा सन 1428 साल साधीन भारता चौस्तरी बर्ष महिमा ध श वर्ष उत्कल गजपति श्री श्री दिव्यसिंहदेव महाराजा तेस्रो अंक सौरस्व बैशाख मास तेइस दिन चन्द्रमते बैशाख कृष्ण पक्ष दशमी तिथि संध्या छ घन्टा तिन मिनट पर्यन्त सूर्योदय विरजा क्षेत्रको पाँच घन्टा सतर मेष लग्न তিন দণ্ড এক লিটা গত উদয় সূর্যস্ত বিরজা ক্ষেত্রকে ছ ঘন্টা ছ মিনিট তুলা লগ্ন চারিদণ্ড চার লিটা গত অস্ত আজ কুম্ভচন্দ্র অহরাত্র শতবিশা নক্ষত্র দিবা দুই ঘন্টা পনের মিনিট পরে পূর্ব ভাদ্রপদ নক্ষত্র আজ মৃত ব্যক্তির দিবা দুই ঘণ্টা পদৰ মিনিট গতে একপাদ পুষ্কৰ দোষ জন্মিত শিশুৰ কুম্ভৰাশি শুদ্ৰ জাতি দানৱ গণন দিবা দুই ঘণ্টা পদৰ মিনিট পৰে নৰ গণন অমৃত যোগ ৰাত্ৰি এক ঘণ্টা অথৰ মিনিট গতে তিনি ঘণ্টা বয়ালিশ মিনিট মধ্যন্দ্ৰ যোগ প্ৰাত দিবা ছ ঘন্টা অঠাবন মিনিট মধ্যে এবং দিবা ন ঘন্টা বারো মিনিট গতে এগার ঘন্টা একচালি মিনিট মধ্যে আজর কালবেলা এবং বারবেলা দিবা দুই ঘণ্টা পঁয়চালিশ মিনিট গতে ছ ঘন্টা পাঁচ মিনিট মধ্যে কাল রাত্রি রাত্রি বার ঘন্টা ছবিশ মিনিট গতে এক ঘটা পঞ্চাবন মিনিট মধ্যে রাহু কাল দিবা এক ঘন্টা তিরিশ মিনিট ঠার তিন ঘন্টা মধ্যে গুড়িক লগ্ন দিবস বেলা তৃতীয় ভাগ বেলা ষষ্ঠ ভাগ আজ মিথুন রাশি ও মীন রাশির ঘাত চন্দ্র তুলা রাশি দিবা দুই ঘন্টা পনেরো মিনিট পর্যন্ত ঘাত নক্ষত্র এবং রাশি ও কুম্ভ রাশি ঘাত বার ବିଛା ରାଶିର ଘାତ ତିଥି ଅଟେ ବନ୍ଧୁଗଣ ଏବେ ଆସନ୍ତୁ ଜାଣିବା ଆଜି ଦିନର ଦ୍ୱାଦଶ ରାଶିର ଦୈନିକ ରାଶିଫଳ ବିଷୟରେ ରାଶିଚକ୍ର ପ୍ରଥମ ରାଶି ମେଷ ରାଶି ମେଷ ରାଶିର ଅଧିପତି ମଙ୍ଗଳ ମହାଗ୍ରହ ରବି ମହାଗ୍ରହଙ୍କର ଏହା ଉଚ୍ଚ ସ୍ଥାନ ଅଟେ ଏହା ଏକ ଚର ଅଗ୍ନି ରାଶି ପୂର୍ବ ଦିଗ କାଳପୁରୁଷର ଅଙ୍ଗ ମସ୍ତକ ଶୁଭ ଅଙ୍କ ପାଞ୍ଚ କ୍ଷତ୍ରିୟ ଜାତି ଏବଂ ମେଷରାଶି ତିନି ଗୋଟିଏ ନକ୍ଷତ୍ରକୁ ନେଇ ଗଠିତ ଯଥା ଅଶ୍ୱିନୀ ଦ୍ୱିଜା ଓ କୃତିକା ନକ୍ଷତ୍ର ମେଷରାଶିର ମୂଳ ଅକ୍ଷର ଚ ଲ ଓ ଅ କୁମ୍ଭ ରାଶିରେ ଚନ୍ଦ୍ର ଥିବାରୁ ମେଷରାଶିକୁ ଏକାଦଶ ଚନ୍ଦ୍ର ବହୁ ଶୁଭ ଫଳ ଦେବ କୌଣସି ବଡ଼ କାମ ହାତକୁ ନେବେ କାର୍ଯ୍ୟରେ ସଫଳତା ମିଳିବ ପିଲାମାନେ ଖୁସିରେ ପାଠ ପଢ଼ାପଢ଼ି କରିବେ ମହିଳାମାନେ ପରିବାରର ସମସ୍ତଙ୍କୁ ନିଜର କରି ମମତାରେ ବାନ୍ଧି ରଖିପାରିବେ ବ୍ୟବସାୟରେ ଅଧିକରୁ ଅଧିକ ଲାଭ ହେବ ଗୁରୁଜନମାନଙ୍କର ଆଶୀର୍ବାଦ ନିଅନ୍ତୁ ଅଧିକ ସୁଫଳ ମିଳିବ ନିଜ ଗୃହର ଚତୁର୍ପାଶ୍ୱରେ ସୁଗନ୍ଧିତ ଧୂପ ଲଗାଇ ପରିବେଶକୁ ସୁଗନ୍ଧିତ କରନ୍ତୁ ଏହା ଦ୍ୱାରା ନକାରାତ୍ମକ ଶକ୍ତି ଗୃହକୁ ପ୍ରବେଶ କରିପାରିବ ନାହିଁ ବୃଷ ରାଶି ବୃଷ ରାଶିର ଅଧିପତି ଶୁକ୍ରମହାଗ୍ରହ ଏହା ଚନ୍ଦ୍ର ମହାଗ୍ରହଙ୍କର ଉଚ୍ଚତମ ସ୍ଥାନ ଏହା ଏକ ସ୍ତ୍ରୀ ସ୍ଥିର ରାଶି ପୃଥିତତ୍ତ୍ଵ ଓ ଚକ୍ଷୁ ବୃକ୍ଷ ବୃଷ ରାଶିର ସ୍ଥାନ ଶୁଭ ଅଙ୍କ ସାତ এই ৰাশিৰে তিনিগোটি নক্ষত্ৰ যথা কৃতিকা মূগশিৰা ৰোণী নক্ষত্ৰ বৃষ ৰাশিৰ মূল অক্ষৰ উ অটে বৃষ ৰাশি কু আজি দিনত দশম চন্দ্ৰ শুভ কাৰ্য কৰাৰ উন্নতি কৰো স্থান অচানক ধন প্ৰাফি সন্ধান মিলিব কোনো বড়োকৰ সাহায্য পাই ଖୁସି ହେବେ ପିଲାମାନଙ୍କର ଶରୀର ସୁସ୍ଥ ରହିବ ବିଦ୍ୟା ପଠନରେ ଆଗ୍ରହ ବଢ଼ିଯିବ ମହିଳାମାନେ ପୂଜାପାଠରେ ମନୋନିବେଶ କରିବେ ଦ୍ଵାଦଶ ରବି କିଛିଟା ମନସ୍ତାପ ଆଣିପାରେ ସେଥିପାଇଁ ଘୃତବତୀଟିଏ ପ୍ରାତସ୍ନାନ କରି ନିଜ ଅଗଣାରେ ପ୍ରଭୁଙ୍କ ଉଦ୍ଦେଶ୍ୟରେ ଲଗାଇ ଦିଅନ୍ତୁ କିଛି ବିପଦ ଆସିବ ନାହିଁ ମିଥୁନ ରାଶି মিথুন ৰাশিৰ অধিপতি গ্ৰহ বুদ্ধ মহগ্ৰহান বুদ্ধ সৰ্বা যুৱক হেতু মিথুন ৰাশি ব্যক্তি যুৱকসলভ দেখা যায় এই ৰাশি দ্বাৎকিক বায়ু ৰাশি কেতিবাহ শান্ত পুনি কেতিবাৰে ভয়ংকৰ ৰূপ হৈ যায় এই ৰাশি ৰ দিগ পশ্চিম দিগ এই ৰাশি ବାୟୁ ଓ ଗଳାରେ ପୀଡ଼ା ସୃଷ୍ଟି କରେ ତିନି ଗୋଟିଏ ନକ୍ଷତ୍ର ଯଥା ମୃଗଶିରା ଆରଦ୍ରା ପୁନର୍ବସୁ ନକ୍ଷତ୍ରକୁ ନେଇ ମିଥୁନ ରାଶି ଗଠିତ ମିଥୁନ ରାଶିର ମୂଳ ଅକ୍ଷର କ ଘ ଏବଂ ଛ ଅଟେ ଶୁଭ ସଂଖ୍ୟା ତିନି ମିଥୁନ ରାତି ରାଶିକୁ ନବମ ଚନ୍ଦ୍ର ହେତୁ ଯେଉଁ କର୍ମ କରିବେ ତହିଁରେ ସଫଳତା ମିଳିବ ମନରେ ଦୁର୍ବଳତା ପ୍ରକାଶ ପାଇବେ ଏକାଦଶ ରବି ହେତୁ ବ୍ୟବସାୟରେ ଲାଭବାନ ହେବେ ଅଚାନକ କିଛି ଧନ ମିଳିଯାଇପାରେ ପିଲାମାନେ ଆଗ୍ରହ ସହକାରେ ପାଠ ପଢ଼ିବେ ମହିଳାମାନେ ସୁଗୃହିଣୀର ହେବାକୁ ଚେଷ୍ଟା କରିବେ ଅଶୁଭ ଫଳର ହ୍ରାସ ନିମନ୍ତେ ପ୍ରାପ୍ତ ସ୍ନାନ କରି ସନ୍ଥକବି ଭୀମ ବୋଇ ରଚିତ ସର୍ବରିଷ୍ଠ ଖଣ୍ଡନ ପାଠ କରନ୍ତୁ ଏହା ପାଠ କଲେ ଶୁଭକୁ ଅତି ଶୁଭରେ ପରିଣତ ହୋଇଯିବ କର୍କଟ ରାଶି କର୍କଟ ରାଶିର ଅଧିପତି ଗ୍ରହ ଚନ୍ଦ୍ର ବୃହସ୍ପତି ଏହି ରାଶିରେ ଉଚ୍ଚ କର୍କଟ ରାଶିର ଦିଗ ଉତ୍ତର ଦିଗ କର୍କଟ ରାଶି ଚଳଚଞ୍ଚଳ ଜଳ ରାଶି ସାଧାରଣ କଫ ରୋଗରେ ପୀଡ଼ିତ ହୁଅନ୍ତି ବକ୍ଷ ଓ କର୍ଣ୍ଣ କାଳପୁରୁଷର ଅଙ୍ଗ ଅଟେ শুভ অঙ্ক এক কর্কট রাশির মূল অক্ষর হ এবং ড কর্কট রাশি অষ্টম চন্দ্র রাস্তা দুর্ঘটনা এবং মানসিক দুর্ঘটনা আদি ঘটিপরে অযথায় কলহ আদি দেখব দশমর বি গোচরের হেতু পূর্ব কষ্ট ধীরে ধীরে পরবর্তন হয়ে যাব কাজের সফলতা ছাত্র ছাত্রী মানে উচ্চতর শিক্ষা নিমন্তে প্রস্তুত হবেন মহিলা মানে সুচারু রূপে গৃহ পরিচালনা করবে গৃহরে তা আদেশ ও নির্দেশের পরিচালিত হব অশুভর প্রতিকার স্বরূপ প্রাত স্নান করে অগণার গোময় লেপন করে কিছু ফল প্রভুক অর্পণ করে ছোট পিলাকে বাটি দি নিশ্চয় সুফল মিলিব। ଏହା ସୂର୍ଯ୍ୟୋଦୟ ପୂର୍ବରୁ କରିବା ଉଚିତ ସିଂହ ରାଶି ସିଂହ ରାଶିର ଅଧିପତି ଗ୍ରହ ରବି ମହାଗ୍ରହ ଏହା ଅଗ୍ନି ରାଶି ମଘା ପୂର୍ବା ଫାଲଗୁନି ଓ ଉତ୍ତରା ଫାଲଗୁନି ତିନି ଗୋଟିଏ ନକ୍ଷତ୍ରକୁ ନେଇ ସିଂହ ରାଶି ଗଠିତ ଏହି ରାଶି କାଳପୁରୁଷର ମେରୁଦଣ୍ଡ ହୃଦୟ ଅଟେ ରାଶିର ପୂର୍ବ ଦିଗ ପୂର୍ବ ଦିଗ ଏହା ସ୍ଥିର ଅଗ୍ନି ରାଶି ଶୁଭ ଅଙ୍କ ସାତ ନାମର ମୂଳ ଅକ୍ଷର ମ ଏବଂ ଟ ଅଟେ ଆଜି ସପ୍ତମ ଚନ୍ଦ୍ର ଶୁଭ ଫଳ ଓ ନବମର ବି ମାସର ଶେଷାର୍ଦ୍ଧ ଶୁଭ ଫଳ ଦେବ ପରିବାର ହସ ଖୁସିରେ ଚଳିବ ସ୍ୱାମୀ ସ୍ତ୍ରୀ ମଧ୍ୟରେ ସମ୍ପର୍କ ଦୃଢ଼ୀଭୂତ ହେବ ସୁଖାଦ୍ୟ ଭୋଜନ କରିବେ ବିଶେଷ କରି ବିଦେଶରୁ ଲାଭବାନ ହେବେ ଧର୍ମ କାର୍ଯ୍ୟ କରି ପ୍ରଶଂସିତ ହେବେ ধর্মানুষ্ঠানক আর্থিক সাহায্য দেবে ছাত্রছাত্রী মানে আজ্ঞাবহ হচ্ছে মহিলা মানে গৃহরে প্রশংসিত হবেন এই শুভ ফলক অধিক শুভফল করা নিমিত্ত সূর্যোদয় পূর্ব স্নানমার্জনা হয়ে কিছু ঝুঁণা কু নিজে পকাই গৃহ চতুর্দিগ উপরে ওপরে গৃহ মধ্যে প্রচুর ধোয়া দিওত কনারাশি রাশি অধিপতি গৃহ বুদ্ধৰ উচ্চ ক্ষেত্ৰ ৰাশি ৰ দিগ দক্ষিণ দিগ কা পুৰুষৰ অংগ পেট নাভি শুভ অংক ন উত্তৰা ফাগুনী হস্তা চিত্ৰা এই তিনিগোটি নক্ষত্ৰ কুই কনাৰাশি গঠিত এই পৃথিৱীত্বাৎকিক ৰাশি মূল অক্ষৰ পঢ়া স কন্যাৰাশি অষ্টমৰ বি বহু শুভ অশুভ ষষ্ঠ চন্দ্ৰ শুভ উচ্চস্থানৰ পতন যোগ ৰ কথা কথাকে অপমানিত হ'ব পুৰুণা শত্ৰু মানে চতুৰ্দি ঘেৰি যুভ ফল দেৱ কিন্তু এই অশুভ পাখেৰে চন্দ্ৰৰ শুভ ফল জনা পাৰিব নাই এণু হেৰা কাঠৰ নিৰা কৰি দিনৰে থাকে সূৰ্যোদয় পূৰ্ব ঝুণা ভালভাৱে গুণ্ড কৰি অলপ অলপ কৰি নিৰে পকা শত্ৰু মানে ভয়ৰে পাখ মাড়িব নাই গৃহমধ্যু ৰোগৰ জীৱাণু নষ্ট হৈ সকাৰৰা্মক শক্তি জাগ্ৰত হ'ব গৃহৰে যদি থণ্ডা জ্বৰ ৰোগ থাকে তাহীৰে ধীৰে লোপ পাই যাব তুৰাশি ৰাশি অধিপতি শুক্ৰ মহাগ্ৰহ ଶନି ମହାଗ୍ରହଙ୍କର ଉଚ୍ଚକ୍ଷେତ୍ର ବା ସିଂହାସନ ଅଟେ ଚରବାୟୁ ରାଶି ରାଶିର ଦିଗ ପଶ୍ଚିମ ଦିଗ ଗରମ ରାଶି କାଳପୁରୁଷର ଅଙ୍ଗ ମଳଦ୍ୱାର ଓ ଅଣ୍ଟା ଶୁଭ ଅଙ୍କ ଚାରି ଏହା ଚିତ୍ରା ସ୍ଵାତି ଓ ବିଶାଖା ନକ୍ଷତ୍ରକୁ ନେଇ ଗଠିତ ମୂଳ ଅକ୍ଷର ର ଓ ତ তুলারাশি সকশে সপ্তম রবি ও পঞ্চমচন্দ্র অশুভ ঘাত নক্ষত্র ও ঘাত বার সমস্ত অশুভ একসঙ্গে থাকার তুলে রাশি ব্যক্তি সাবধান সহকারে দিনটি চলতু অযথা কলহ সৃষ্টি হেব শরীর অসুস্থ রহব পেট গোলমাড় আদি হেব। গরিষ্ঠ খাদ্য খা মহিলা মানে কমর পীড়া ভোগবে ছাত্রী মানে ବିଶୃଙ୍ଖଳା ଆଚରଣ କରିବେ ଏହିସବୁ ବିପଦମାନଙ୍କରୁ ରକ୍ଷା ପାଇବା ନିମନ୍ତେ ସତ୍ପଥରେ ଚାଲନ୍ତୁ ପରିବାର ସହିତ ଝଗଡ଼ା କରନ୍ତୁ ନାହିଁ ପ୍ରଭୁ ସେବାରେ ମନୋନିବେଶ କରନ୍ତୁ ସନ୍ତାନମାନଙ୍କର ଶରୀର ପୀଡ଼ା ହେବ ବିଚଳିତ ହୁଅନ୍ତୁ ନାହିଁ ବିଛା ରାଶି ରାଶି ଅଧିପତି ମଙ୍ଗଳ ମହାଗ୍ରହ ଏହା ସ୍ଥିର ଓ ଜଳ ରାଶି ରାଶିର ଦିଗ ଉତ୍ତର ଦିଗ ଶୁଭ ଅଙ୍କ ତିନି କାଳପୁରୁଷର ଅଙ୍ଗ ଅଣ୍ଡକୋଷ ଏହି ରାଶି ବିଶାଖା ଅନୁରାଧା ଓ ଚେଷ୍ଟା ନକ୍ଷତ୍ରକୁ ନେଇ ଗଠିତ ମୂଳ ଅକ୍ଷର ନ ଏବଂ ଜ ବିଛା ରାଶି ସକାଶେ ଷଷ୍ଠର ବି ଅତ୍ୟନ୍ତ ଶୁଭ ଆର୍ଥିକ ସ୍ଥିତିରେ ସ୍ୱଚ୍ଛଳ ହେବ ବ୍ୟବସାୟରେ ଉନ୍ନତି ହେବ চতুৰ্থ চন্দ্ৰ অশুভ কিন্তু কৃষ্ণ পক্ষ হেতু শুভ কৰ্তয়ে কাৰ্য সম্পূৰ্ণ হ'ব মহিলা মানে সুস্থৰে ৰে পিলা মানে ভালৰে ৰ বিদ্যা পঠন কৰবে অধিক শুভ কৰমতে ঝু ধূ দিয় ঝুণা ধূৰে নকৰাতক শক্তি গৃহৰু বাহি য আজি গুরুব হেতু লক্ষ্মী প্রসন্ন হেবে ধনু রাশি ধনু রাশির অধিপতি বৃহস্পতি গ্রহ ক্ষত্রিয় জাতি দ্বাৎমিক অগ্নি রাশি পূর্ব দিগ ও কাুষ রঙ্গ জঘ অটে এই তিন গোটি নক্ষত্র হল মূলা নক্ষত্র গঠিত ମୂଳ ଅକ୍ଷର ଜ ଭଟେ ଶୁଭ ଅଙ୍କ ଦୁଇ କେତୁ ଗ୍ରହଙ୍କର ଉଚ୍ଚ ସ୍ଥାନ ଧନୁ ରାଶି ସକାଶେ ଆଜି ଚନ୍ଦ୍ର ତୃତୀୟରେ ଭ୍ରମଣ କରୁଥିବାରୁ ଅଚାନକ ଧନ ପ୍ରାପ୍ତିର ସୁଯୋଗ ମିଳିବ ମନରେ ଉତ୍ସାହ ବଢ଼ିଯିବ ଆଗକୁ ଆଗକୁ ଯିବା ସକାଶେ ଆଗ୍ରହ ପ୍ରକାଶ କରିବେ ପରିବାର ମଧ୍ୟରେ ହସ ଖୁସି ରହିବ মহিলা মানে সাথি হৈ পৰিবাৰহে হঠাৎ সন্তান পীড়া দেখা দেৱ বিচলিত নহৈ প্ৰভু পৰমেশ্বৰ উপলমন্দ প্ৰভু নাম সৰ্বদা তুণ্ডৰে ধৰি থাকো দেখিব আশ্চৰ্যভাৱে সব বদলি যাব মকৰ ৰাশি ৰাশি অধিপতি শনি মহ্ৰহ চৰ পৃথিৱী ৰাশি ଦକ୍ଷିଣ ଦିଗ ଶୁଭ ଅଙ୍କ ପାଞ୍ଚ କାଳାପୁରୁଷର ନାସିକା ଅଙ୍ଗ ଉତ୍ତରାଶାଢ଼ା ନକ୍ଷତ୍ର ଶ୍ରବଣ ନକ୍ଷତ୍ର ଏବଂ ଧନିଷ୍ଠା ନକ୍ଷତ୍ରକୁ ନେଇ ମକର ରାଶି ଗଠିତ ମକର ରାଶିର ମୂଳ ନକ୍ଷତ୍ର ସରି ମୂଳ ଅକ୍ଷର ଜ ଖ ଏବଂ ଗ ଅଟେ ଶୁଭ ଅଙ୍କ ପାଞ୍ଚ ମଙ୍ଗଳ ମହାଗ୍ରହଙ୍କର ଉଚ୍ଚ ସ୍ଥାନ মকৰ ৰাশি চন্দ্ৰ দ্বিতীয় আৰু ৰবি চতুৰ্থ অশুভ কিন্তু চন্দ্ৰ অশুভ ফল দি পাৰিব নাই চতুৰ্থ ৰবি অতি অশুভ এয়া মানসিক ভাৰসাম্য হৰাই বসিবাৰ কেইজনে ভাল পাই নাই মাংস সৈতে ঝগড়া হৈ পাৰে সন্তান মানৰ বিভিন্ন পীড়া দেখা দেৱ কিছি ভুল কাজ করি প্রভু ধ্যান করন্তু একুটিয়া কোনসি স্থানরে বসি রুহতু দেখিবে আপনার ধৈর্য শক্তি ধীরে ধীরে জীব। আপনার কেউটা ভুল এবং কেউটা ঠিক নিজে বুঝি যাবে পিলা মানুষ বিশ্রাম করা ছাড়ি কুম্ভ রাশি কুম্ভ রাশির অধিপতি শনি গ্রহ ସ୍ଥିର ବାୟୁ ରାଶି ପଶ୍ଚିମ ଦିଗ କାଳ ପୁରୁଷର ଉଦର ସ୍ଥାନ ଶୁଭ ଅଙ୍କ ସାତ କୁମ୍ଭ ରାଶି ତିନି ଗୋଟି ନକ୍ଷତ୍ରକୁ ନେଇ ଗଠିତ ଯଥା ଧନିଷ୍ଠା ସତବିଶା ଏବଂ ପୂର୍ବଭାଦ୍ର ନକ୍ଷତ୍ର ମୂଳ ଅକ୍ଷର ଗ ଦନ୍ତେଶ ଏବଂ ମୁଦନେଶ ଏହା ଶନି ମହାଗ୍ରହଙ୍କ ତ୍ରିକୋଣ ସ୍ଥାନ ଅଟେ ଆଜି ଶ୍ରୀଚନ୍ଦ୍ର ଓ ତୃତୀୟ ରବି ଅତି ଶୁଭଫଳ ମିଳିବ କେବଳ ଘାତ ବାର ଥିବାରୁ ସାମାନ୍ୟ ବ୍ୟତିକ୍ରମ ଦେଖାଦେବ ଭଲ ଆୟର ବାଟ ଖୋଲିଯିବ ପ୍ରତ୍ୟେକ କାର୍ଯ୍ୟରେ ନିଜର ସ୍ୱାଧୀନତା ଆସିବ ଆଜି ଯଦି କାହା ସକାଶେ କିଛି କାର୍ଯ୍ୟ କରନ୍ତି ଓ ସୁଚାରୁ ରୂପେ କାର୍ଯ୍ୟ ସମ୍ପାଦନା କରନ୍ତି তে তাহা বহু ফলবতী হেব। মহিলা মানে নিজক খাতির মানে বিদ্যা অপেক্ষা জ্ঞান অধিক অর্জন দুই প্রকার অর্থ বাক্য প্রকাশ কৰি অন্যর মুহে হস ফুটাই নিজে আনন্দিত হেবে বহু খুশি দিনটি বিতব ରାଶିଚକ୍ର ଶେଷ ରାଶି ବା ଦ୍ୱାଦଶ ରାଶି ମୀନ ରାଶି ରାଶିର ଅଧିପତି ବୃହସ୍ପତି ବିପ୍ରବର୍ଣ୍ଣ ଦ୍ୱାତ୍ମିକ ଜଳ ରାଶି ଦିଗ ଉତ୍ତର ଦିଗ କାଳପୁରୁଷର ଦୁଇ ପାଦ ଦାନ୍ତ ଅଟେ ଶୁଭ ଅଙ୍କ ନଅ ଶୁକ୍ରମହାଗ୍ରହଙ୍କର ଏହା ଉଚ୍ଚ ସ୍ଥାନ ଅଟେ ମୀନ ରାଶି ତିନି ଗୋଟି ନକ୍ଷତ୍ରକୁ ନେଇ ଗଠିତ যথা পূর্ব ভাদ্র উত্তর ভাদ্র এবং রেবতী নক্ষত্র মূল অক্ষর দ এবং চিনাশি রবি এবং দ্বাদশ চন্দ্র রাশি সকাছে বড় বিপদটি আজ দিনটি নীরব রুহত সহিত সহ যুক্ততর্ক নাহি। শান্ত মনে গুরুদেব কু স্মরণ করে নিজ কর্ম করে চালু তথাপি সাবধান অন্য লোক কিংবা পর লোক মানে কুহলিলা পড়বে আপনার কিছু কহিলে হুতু হুতু হয়ে জু ছ ছারখার করে দেবে এণু নীর ভাল এই লা আজ দিনের বারগোটি রাশির দৈনিক রাশিফল বিষয় ভিডিওটি কিপর লাগিলা আব পাখ কমেন্ট মাধ্যমে মতামত নিশ্চয় জনাইবে এবং ভিডিও কু লাই আপনার প্রিয়জনের পাসক্রাইব করে নাই তে পাখে সবসক্রাইব বটন কু সবসক্রাইব করি বেল আইকন দবাই অল নোটিফিকেসন অন এহা দিদারা आमे जैते बेले भीडियो अपलोड करिभू सर्प्रपथा में पाखरे नोटिफिकेशन पहन ची गुरु ब्रह्मा महिमा अलेक सरन सरन सरन